오케이. 그래서 지금 뭐 하고 있었냐 하면은 평가 묻고 답하기였습니다. 어떤 의견에 대해서 동의하거나 동의하지 않는 데가 있어요. 그래서 our school uniform is sobering. Don't you think so? I don't think it looks that bad. 그렇게 나빠 보이지 않아. 뭐 동의하지 않고 있네요. Well, the design could be more interesting. I see it differently. Uniform should be simple. 이라는 문장이었습니다. 두 번째. 일단 빈칸 채워볼까요? Have you sensed how we Okay. 그래서 the new songs by mega band are really great. What do you think? 그랬더니 여자애가 그러죠. 여자애가 the new songs by mega band are really great. What do you think? 그랬더니 남자애가 뭐래요? I think they are great too. 동의하네요, 이번에는. Okay. 그랬더니 여자애가 뭐래요? I heard that I heard that the lead singer wrote all of them. 그랬더니 Wow, she's so talented. Okay, so wow, he is so Talented. talented라고 형용사 써야 되겠다. 여기 써 있는 대로 다할수 있으면 가고 아니면 남아서 계속 하면 됩니다. 오케이, 일단 내용파 뭐에 대한 얘기하고 있습니까? 대화 주제는 Favorite singer 또는 뭐 The new songs by mega band 그렇죠? mega band 뭐 이건 무슨 뭐 그룹이 이름이겠죠. 그래서 mega band에 의해 쓰여진 새 노래들이 really great 하다라고 자신의 의견을 얘기하고 있죠. 그리고 나서 상대방의 의견을 묻고 있습니다. 뭐라고 상대방의 의견을 묻고 있습니까? What do you think? What do you think? 대신에 쓸수 있는 표현들 여러분들 꼭 알아둬야 되겠죠? What do you think? 대신에 쓸수 있는 표현들이 무엇인지 의견 묻기고요. 그랬더니 남자애가 뭐래요? I think they are great. 오케이, 이 they에 대해서 우리가 할 얘기가 좀 있죠? I think they are great too. 그래서 동의하고 있습니다. 남자 여자 둘다 The new songs by mega band가 great 하더라고 생각하고 있습니다. 그래서 여자애가 자기가 들은 얘기를 하고 있죠. 뭐 어떤 얘기를 들었습니까? I heard that the lead singer wrote all of them. All of them에 대해서도 우리가 할 얘기가 있죠. Okay, well, he is so talented. 또 he에 대해서 할 말이 있고, 그 다음에 talented라는 어휘가 나왔습니다. 그는 재능이 있다, 재능 있는 이라는 어휘죠. talented. Okay, 그럼 자세히 살펴보도록 하겠습니다. Okay, 그래서 빈칸 채워서 읽어볼까요? You sing or The new songs by by 내가 mega band are all really really great. great. 이 생각은 어떠니? What do you What do you think죠? What do you think? What do you think 대신에 아까도 얘기했듯이 상대방에게 의견 물때 What do you think 말고 모두 가능하죠? What do you how do you 그렇죠? How do you like it? How do you like it? What do you think? 대신에 How do you like? 라는 표현을 쓸수 있다. 의견 물때 어떻게 생각하니? What do you think? 라든지 How do you like? 또는 뭐 What is your opinion? 이런 것도 가능하죠. 너의 의견은 무엇이니? The new songs by mega band are really great. What do you think? How do you like? 의견 묻기. 오케이. 그랬더니 거기에 대해서 동의하면서 뭐라 그럽니까? I think they are great. I think they are great too. 그래서 데이는 뭐 대신 왔어요? 데이는 The new songs by mega band 대신 왔죠. The new songs mega band are great too. 자, 여기서 일단 보면 전치사 문제 잘 알아두셔야 될것 같고요. 누구누구에 의해서 만들어진 노래들이니까. 그 다음에 여기에 are하고 is 중에 고르라는 건왜 문제로 냈을까요, 내가? 그렇죠. 주어가 뭐다? The new songs지. 메가밴드가 주어가 아니죠. 그러니까 노래가 어떻다라고 얘기하는 거지. 메가밴드가 어떻다고 얘기하는 게 아니죠. 그러니까 그 말은 주어를 안 만기로 봤다. they로 처리할 수 있죠. it이 아니고 they니까 they are really great고요. 그다음에 what do you think? how do you like? 꼭 알아두시고요. 오케이. 그럼 의견 묻고 답하기 좀 자세하게 살펴보도록 하겠습니다. 네. 그거? 우리 그동안 수업했던 것들.
삼과 사과. 네, 지금 시험 준비하고 있잖아요. 오케이. 자, 그래 상대방의 의견을 물을 때 뭐라고 할수 있다? What do you think of? 또는 What do you think about? 또는 그렇죠. What's your opinion about them? 이런 것도 쓸수 있죠. 또 뭐? How do you like? How do you like the music? How do you like the songs? 여기에 대해서 뭐 I like it, I think it's nice, I like the color 뭐 이런 식으로 뭐 자신의 의견을 쭉쭉 얘기할 수 있겠죠. 오케이. 그래서 여기선 예시 대화입니다. 갈비가 어떤지 이렇게 묻고 있네요. 갈비 어떻니? How do you like the 그렇죠. How do you like the 갈비? 대신 쓸수 있는 게 뭐다? 그렇죠. What do you think about the 갈비? 그렇죠. 또 갈비에 대한 너의 의견은 무엇? 아, How do you like the 갈비도 있죠. How do you like the 갈비? 또 갈비에 대한 너의 의견, What's your opinion about the 갈비? 있습니까? 뭐, It's a little spicy but delicious. Hey, what do you think of? 라든지 이런 표현들이 가능하다. 의견 묻고 답하기에서 꼭 알아둬야 될 게, What do you think about? What's your opinion about? How do you like? 조심해야 될건 think 동사를 쓸 때는 what을 쓴다는 거. 그 다음에 like 동사를 쓸 때는 의문사 못 쓴다? how를 쓴다라는 거. 이 점을 꼭 명심하시기 바랍니다. 에이. 다음 계속해서 잠깐만요. 다음 파트 그래서 뭐, I think they are great too. 그래서 they는 뭐 대신 왔다? I think the new songs by mega band are great too였고요. 동의하고 있습니다. 그다음 자신이 들은 내용 얘기할 때 일단 빈칸 좀 채워볼까요? I heard that I heard that the lead singer 방금 했던 문장인데요. wrote all of them. 나는 들었어. lead singer가 뭐 이거 리더겠죠. lead singer가 그것들을 모두 작사 작곡했다고 들었어. 이렇게 얘기하고 있죠. 그랬더니 와우 Oh, he's so talented. So, wow, he is so talented. Talented의 뜻은 재능 있는. 우리가 자세하게 살펴봐야 될 것. 오케이, 여기에 all of them이 나왔는데, all of them 할때 them은 뭐 대신 왔습니까? 그렇죠. The songs 대신 왔죠. All of the new songs 대신 왔죠. 그새 노래들 모두 다 리드 싱어가 wrote, 작사가 곡했다는 사실을 들었어. 오케이, 그럼 재능 있는 이런 어휘들 한번 쭉 살펴보겠습니다. 예, 재능 있는 이란 말은 본문에 있는 talented도 있고요. 그쵸? 또 뭐도 있겠습니까? 눈 알고 있는 어휘? gifted란 단어도 있죠, 그쵸? He is so gifted. He is so talented. He is so brilliant. He is so able. He is so artistic. 이런 것들이 가능하겠죠. He is so talented. He's so gifted, he's so brilliant, he's so able, he's so artistic. 이런 표현들이 재능 있다라는 표현을 쓸수 있겠습니다. 됐습니까? 오케이. 됐어. 그 다음 파트. 빙산 채우면서. 잠깐 보고 계시고요. 빙칸은 다들 채우고 오셨죠? 리스닝 스픽 2입니다. 마찬가지 의견을 묻고 답하고 하는 표현들이겠죠. 오케이. 워먼과 맨에 대합니다. 일단 빈칸 채워보겠습니다. 워먼이 남자인 제이슨한테 뭐래요? Hey Jason, what are you doing? 그랬더니 제이슨이 그렇죠. Hey Suzy, I'm looking for a t-shirt online. 그래서 맨과 워먼의 이름이 다 나왔습니다.
여자인 수지가 남자인 제이슨한테 What are you doing? 뭐하고 있어? 그랬더니 제이슨이 I'm looking for a t-shirt online 그랬습니다. 그래서 수지가 뭐래요? Oh, are you going to buy the t-shirt? Okay, are you going to buy the t-shirt with the star on it? 어, t-shirt 넣으면 되겠죠. Are you going to buy the t-shirt with the star on it? Okay, 그랬더니 제이슨이 I'm thinking of buying this one with the rabbit in the middle. I'm thinking of buying this one with the rabbit in the middle. 그런 다음에 의견 묻고 있습니다. Don't you think it looks cool? 그렇죠. Don't you think it looks cool? Isn't it cool? 예, 그랬더니 수지가 I think the design is alright. 그렇죠. 뭐는 마음에 드는데 뭐는 마음에 안 든다는 얘기하는 거죠. I think the design is alright, but I'm not sure about the color. 오케이. 그랬더니 제이슨이 I'm going to buy the blue t-shirt. I'm going to buy the blue one. 그랬더니 수지가 In that case, I think it will look good for you. Good on you, 겠죠. In that case, I think it'll look good on you. Okay, 라고 대답하겠습니다. 전체적인 대화 내용 살펴보도록 하겠습니다. 오케이, 그래서 대화를 하고 있는데요. 여자 이름은 수지였고요. 그 다음에 남자 이름은 제이슨이었습니다. 그래서 누가 온라인으로 티셔츠 사려고 하는 애는 누구예요? 수지입니까? 제이슨입니까? 제이슨이죠. 그렇죠? 온라인 쇼핑 중입니다. 제이슨은 온라인 쇼핑 중이다 라는 얘기고요. 그 다음에 지금 뭐 티셔츠 with the star on it. 지금 뭐 아침 눈에 보이는 게 뭐 어떤 게 있는 겁니까? 티셔츠에 지금 뭐라고 묻고 있죠? 그렇죠. 별이 있는 거죠. 별이 있는 거 살 거냐? 그랬더니 별이 있는 거 살 거래요? 그렇죠. 별이 있는 거 살 게 아니고 뭘 살 거래요? 어떤 티셔츠 살 거랍니까? 그렇죠. 어디에 토끼가 있는? 그렇죠. 한가운데 토끼가 있는 걸 살려고 하고 있고요. 그 다음에 멋지지 않냐라고 묻고 있습니다. 그랬더니 수지는 다 마음에 든대요. 그렇죠. 뭐는 마음에 들지만? 디자인은 마음에 들지만 뭐는 색깔이 마음에 들지 않는데죠. 그래서 제이슨이 디자인은 그 디자인 똑같은 디자인에 어떤 색깔을 살 거다? 파란색. 그렇죠. 파란색을. 그래서 이거 이런 문제 같은 경우에는 뭐 우리가 여러분들 학교 시험 문제가 컬러로 프린트돼서 나오지는 않죠. 근데 컬러로 만약에 나온다 그러면 제이슨이 살 디자인을 고르세요. 디자인의 티셔츠를 고르시오. 이런 문제가 나오겠죠. 그러면 뭐가 어떤 무늬가 있고 그래서 색깔은 파란색이고 어떤 무늬가 있는 토끼가 있는 걸 사겠죠. 그렇죠. 집중 좀 하시고요. 됐습니까? Okay. In that case를 풀어서 뭐 뜻은 in that case의 뜻이 뭡니까? In that case 그런 경우라면 이 말이죠. 그런 경우라면 in that case를 if로 시작하는 다른 표현으로 바꿔 쓸 줄도 알아야 되겠죠. 그러니까 I think it's look good on you. 너한테 잘 어울릴 거로 보인다 라는 얘기고 오케이. 이렇게 대답하고 있습니다. 그러면 자세히 살펴보도록 하겠습니다. 네, 그래서 수지가 제이슨한테 뭐라 그래요? Hey Jason, what are you doing? 뭐하고 있는 중이니? 진행형 시제 의문문은 중일 때 다 했던 거죠. What are you doing? 그랬더니 Hey Suji, I'm looking for a t-shirt. 온라인으로 looking for 하고 있는 중이야. I'm looking for a t-shirt online. 온라인으로 티셔츠를 찾아보고 있는 중이야. 그랬더니 뭐래요? Are you going to buy the one with the star on it? 전치사 문제 꼭 알아두시기 바랍니다. 그 다음에 예정 계획 묶기죠. Are you going to, 넌 살 계획이니? Are you going to buy the t-shirt with the star on it?
여기 이승 못 해주었나요? On the t-shirt, the t-shirt 해주었고 여기 원은 못 해주었나요? 어? 여기 봐봐. 뭐 있냐? 어, 가방 있대. 가져가. 그래서 are you going to buy the 뭐지 왔나요? 그래서 the t-shirt with the star on the t-shirt 대시 왔죠. 그러니까 여기 원은 t-shirt 대시 왔고 is은 the t-shirt 대시 왔죠. 그러니까 계획 묶기 are you going to고요. 그다음에 전치사 같은 것들 주의하라고 했습니다. 그러니까 오케이 그래서 티셔츠에 별 무늬가 있는 티셔츠란 표현입니다. 이 부분이 티셔츠에 별 무늬가 있는 티셔츠 The one with the star on it The one with the star on it 오케이 전치사 주의하라고 했습니다. 오케이 그랬더니 나는 살려고 생각하고 있어 Oh, I'm thinking of buying this one This one with the rabbit in the middle Don't you think it looks cool? 그렇죠. Don't you think it looks cool? 이런 표현이었죠. 야, 그래서 여기에 무엇을 고려하다라는 표현이 있죠. 무엇을 고려하다? Think of죠. Think of. 무엇을 고려하다? Think of. Think of랑 같은 말은 뭐가 있습니까? 그렇죠. Consider가 있죠. I'm considering buying. 해야 됩니다. Consider 누구처럼? 아, 인조이처럼 됐습니다. consider란 동사는 인조이처럼 동명사만을 목적으로 취합니다. I'm considering buying. I'm thinking of buying this t-shirt with the rabbit in the middle. 예, 그 다음에 it은 뭐 되시겠나 이 말이죠. Don't you think it looks cool? it은 뭐 되시겠나요? The t-shirt with the rabbit in the middle. 그래서 it은 the t-shirt with the rabbit in the middle 되시 맞습니다. 가운데 토끼가 있는 그 티셔츠는 멋있다고 생각하지 않니? 라는 표현이죠. 됐습니까? 오케이. 그래서 마찬가지 think of라는 수거 알아두시고요. 고려하다, 생각하다, think of. 그 다음에 of가 전치사니까 뒤에 목적어 형태는 동명사 형태가 와야 되지. 이렇게 동사 원형이나 to buy 같은 것은 올 수가 없다라는 거. 그러면 think of 같은 말이 뭔데? consider인데 consider도 마찬가지 enjoy처럼 이와 같은 동명사 형태만을 목적으로 가진다라는 거. 그러니까 오케이. 그다음에 뭐 이게 이 부분이 동의 구하기죠. 그렇죠? 너 그게 멋있다고 생각하지 않니? Don't you think it looks cool? Don't you think 동의 구하기. Don't you think 생각하지 않니? 오케이 그 다음 부분 그래서 나는 뭐 요거 일단 빈칸 채워볼까요? I think the 방금 했잖아요 I think the design is alright but I'm not sure about the design about the color 디자인은 마음에 들지만 색깔은 잘 모르겠다라고 얘기했었죠. I think the design is alright, but I'm not sure about the color. 됐습니까? 오케이. 그래서 sure 뜻이 뭐예요? 옳은? 아, 진실. 진실된? 확신하는이죠. 확신하는. 어? 납득이 되는, 확신하는 그러면 같은 말은 뭐가 있나요? 몰라요 I'm not certain about the color I'm not confident about the color 확실하게 말할 수 있는 I'm sure I'm not sure I'm certain I'm not certain I'm confident I'm not confident 이런 표현들이 가능하다 됐습니까? 오케이 그래서 나는 디자인은 괜찮지만 I think
더 뉘앙스. 오케이, 그래서 확신하는 sure, 또 뭐? certain, 또 뭐? confident, 이런 표현들이 있다. 오케이, 그래서 나는 파란색을 살 계획이라 이러고 있죠. 난 파란색 살 계획이야. I'm going to buy the blue one. I'm going to buy the blue one. 그래서 one은 뭐든지 왔다. T-shirt with ready. I'm going to buy the blue t-shirt with the rabbit in the middle 하시는지요. 어쨌든 t-shirt 대시 왔고요. 그런 경우라면 In the case, in that case 너한테 잘 어울릴 거라고 생각해. I think he will Look good on you. 네가 입었을 때이 뜻입니다. 네가 입었을 때 look good on you. look good on you는 통째로 익혀둬야 될 표현입니다. 네가 입었을 때 멋져 보이는 이 말이죠. look good on you. look good on you. 됐습니까? 오케이. 그래서 그런 경우라면 이런 말이죠. 그런 경우라면 풀어서 얘기하면 if로 시작하는 뭐? 우리말로 그런 경우라면 그래서 만약 네가 뭐 하는 경우라면 이거 옷을 사는 거 무슨 어떤 옷을 사는 경우라면 그렇죠. 그러면 그걸 영어로 하면 if you buy the blue one 이 말이죠. if you buy the blue one 만약 네가 파란색을 사는 경우라면 if you buy the blue one 그래서 in that case 풀면 뭔지 알겠어요? If you buy the blue one이라면 만약 네가 파란색을 사는 경우라면 I think the blue t-shirt will look good on you. 그러니까 파란색 티셔츠, 파란색에 가운데 토끼가 있는 티셔츠는 너에게 잘 어울릴 거라고 생각해. 그러니까 그런 경우라면 in that case 그런 경우라면 in that case 꼭 알아. 익혀두란 말입니다. In that case, 그런 경우라면 I think it will look good on you. 네가 입었을 때 좋아 보인다고 생각해. 이런 말하기. 아, 오케이. 그랬더니 뭐 제이슨이 마지막으로 뭐라고 대답합니까? 오케이. 라고 대답하겠죠. 아, 오케이. 그다음 계속해서 wrap up 마무리하기. 여자의 이름은 셀리고요. 그다음에 남자의 이름은 나온 잘 모르겠네요. 일단 어떤 남자가 셀리보로 뭐라 그래요? 그래서 How was the English test today? 그래서 뭐 오늘 영어 시험을 쳤는 모양이고 영어 시험이 어땠는지 묻고 있죠? 그랬더니 셀리가 뭐래요? 예, 선생님이 이거 그 빈칸 채우라고 자료 다 주지 했는데 않았나요? 잘못 적었어. 여러분 뭐 요즘 공부하고 있습니까? 네. 왜요? 난잘 못했다. I didn't do well. I didn't do well. I was sleeping. 자고 있는 중이었다고? Slept. I was sleepy겠지. I was sleepy during the test. 졸린이란 단어 모릅니까? I was sleepy during the test. 오케이 그랬더니 셀리가 뭐래요? 아참저 남자애가 뭐래요? Didn't you sleep well last night? 그랬더니 셀리가 I stayed up 아닐까요? I stayed up late. should have go to bed earlier 오겠어요? I should have gone to bed earlier 이렇게 좀. 오케이, 대화 내용 파악해 보겠습니다. 그래서 오늘 무슨 일이 있었어요?
저는 영어 시험. 영어 시험을 쳤는 모양이죠? 네. 그쵸? 그래서 남자애가 셀리에게 시험 어땠냐고 물어보고 있고요. 셀리는 잘 쳤대요. 잘 못 쳤답니까? 네. 왜 잘 못 쳤답니까? 그래서 졸려서. 왜 졸렸답니까? 늦게까지 잘 깨어있었다. 늦게까지 깨어있었다. 뭐 이런 내용이죠. 그러니까 내용은 특별히 어려운 건 없고요. 오케이, 그러면 자세하게 살펴볼 건 How was the English test today? 어떤 평가 묻기죠 이거? 시험 어땠니? 이 부분 I didn't do well. 잘 못했다. I was sleepy. 그 다음에 during에 대한 얘기 좀 하겠죠? During the test의 뜻은 뭐예요? 시험. 그렇죠, 시험 치는 동안. 그럼 다 바꿔 쓸 수 있는 표현이 뭔지도 우리가 생각해 볼 수 있죠? 그렇죠? 그 다음에 뭐 Didn't you sleep well? 잘 못 잤니죠? 이거 과거시제 의문문이죠. 과거시제 의문문이고 부정 의문문이니까 Didn't you? 라고 묻고 있죠. Didn't you sleep well last night? 어젯밤에 잘 못 잤었니? Actually, I stayed up late. 늦게까지 깨어 있었어. 그러고 나서 이 부분이 중요하죠. I should have gone to bed earlier. I should have gone to bed earlier. But 그리고 but 하고 뒤에 쓸 수 있는 문장 알죠? 수업했죠 이거? 그렇죠. I should have gone to I should have gone to bed earlier. But 뭐 여기 무슨 시제로 들어갑니까? 그렇죠. 과거 시제로 들어가죠. 그렇죠? 오케이. 이런 것들 자세하게 살펴보도록 하겠습니다. 오케이, 그래서 일단 빈칸 채워볼까요? How was the English test? 오늘 시험 어땠니? 평가 묻는 거죠. How was the English test today? 어땠었니? 그랬더니 잘 못했다. I didn't do well. I didn't do well. I was sleepy. I was sleepy during the test. I didn't do well 뒤엔 생략된 말이 뭘지 생각해두면 되겠죠. 됐습니까? 오케이, 뭐뭐를 잘하다 라는 수고가 있죠. 뭐뭐를 잘하다. Be good at. 그렇죠. 오, 잘 기억나요. Be good at. Be good at과 같은 말이 뭐죠? Do well on it. 오, 알고 있네요. Be good at, do well on. 뭐뭐를 잘하다 라는 표현이죠. 그러면 I didn't do well on 뭐뭐가 생략됐겠죠. 난 시험을 잘 못 쳤어. I was 시험 뭐 because를 여기 넣을 수 있죠. 시험 못 쳤던 이유 because I was sleepy during the test. 시험 치는 동안. 오케이. 그래서 뭐 어젯밤에 잘 못 잤었니? 과거시제 의문문이죠. 어젯밤에 잘 못 잤었니? Didn't you? 그렇죠. Didn't you sleep well last night? Didn't you sleep well last? 어젯밤에 잘 못 잤었니? 그랬더니 사실은 그렇죠. Actually 바꿔 쓸 수 있는 건 아시죠? 오케이. 나는 늦게까지 깨어 있었다. I stayed up late. 그 다음에 나는 더 일찍 자러 갔어야만 했었는데. I should have gone to bed earlier. But 이거 좀 이따 하도록 하고요. 오케이. 그래서 이런 것들이 쭉 있었고요. 좀 자세하게 살펴보겠습니다. I didn't do well on the English test. 그렇죠. I didn't do well on the test. 그러니까 시험 잘 못 쳤어. 나는 졸렸었다. I was sleepy. 시험 치는 동안. During the test는 그러면 내가 시험을 치는 동안으로 바꿔볼까요? 내가 시험을 치는 동안. While, 그렇지. While I took the test. While은 주어, 동사를 가지는 접속사니까 While I took the test, during the test 같은 표현이 될 수 있다. 그렇습니까? took을 써야 되는 이유는 뭐죠? take가 아니고 took을 써야 되는 이유는? 과거에 시험을 쳤으니까. 시제가 뭐니까? 과거 시제니까. 시험 쳤던 것이 과거니까. While I took the test, during the test. 오케이. 그 다음에 여기에 이거는 왜 고르라고 했을 것 같아요? late랑 late. 오케이. late의 뜻은 늦은과 늦게 모두 된다 했습니다. 이 말을 보고 형태 변화 없이 형용사와 부사의 뜻을 모두 가지는 녀석입니다. 원래는 형용사에다가 ly를 붙여야지 부사의 뜻이 되는 게 정상인데 late는 그렇지 않고 자기 혼자 형용사와 부사의 뜻을 모두 가진다. lately는 무슨 뜻이에요? 그렇죠. lately는 최근에 라는 뜻으로 여기에 아무 관계 없는 뜻이죠. 됐습니까? late하고 lately가 뭐가 다른지 알겠습니까? 오케이. 그 다음에 이 부분이 중요하죠. 난 더 일찍 자러 갔어야만 했었다.
I should have gone to bed earlier, but I didn't go to bed earlier. 그렇죠. 이게 실제로 있었던 일이라 했습니다. 실제로는 이런 일이 있었다. But I didn't go to bed earlier. 그러니까 예, 연결부사에 대한 얘기. 여기 연결부사 뭐가 사용됐다? Actually 라는 연결부사 사용됐고요. 그 다음에 late하고 lately는 설명드렸습니다. 간단하게 정리되었고요. 그 다음 계속해서 wrap up to에 대한 얘기 살펴보도록 하겠습니다. 오케이. 좋아하는 거 묻고 일단 답하고 있네. 의견 묻고 답하기일 것 같아. 좋아하는 거 묻고 답하고 있으니까 뭐 이어지는 건 의견 묻고 답하기가 이어지겠죠. 뭐. 됐습니까? 오케이. 자, 그래서 가볼까요? Who is your favorite? 그렇죠. Who is your favorite singer? 그랬더니 I like Sam Johnson. 그렇죠. He's the best singer. 다음에 뭐 Don't you think so? 그렇죠. Don't you think so? 이 부분이 중요한 파트 중에 하나죠. 이거에서 중요하게 다른 부분. Don't you think so? 그랬더니 Well, Eric Carter is better. I think Eric Carter is better. 자, 동의합니까? 동의하지 않습니까? 동의하지 않죠. 얘는 다른 의견을 갖고 있습니다. 그래서 또 Eric Carter를 좋아하는 이유를 계속 얘기합니다. Eric Carter를 좋아하는 이유? Own 이겠죠. He writes all his own songs. 이겠죠. 오케이. 그랬더니 남자애가 그렇죠. But he doesn't sing as well as Sam does. 계속해서 Sam has a beautiful voice. 자, 조금 헷갈릴 수 있습니다. 지금 남자 가수 두 명이 나와요. 됐습니까? 일단 가수의 이름은 샘 존스와 그 다음에 에릭 카터라는 두 가수가 나오고요. 여기에 있는 남자와 여자의 이름은 나오지 않습니다. 그렇죠? 그냥 Who is your favorite singer? I like Sam Jones. He's the best singer. Don't you think so? 이름이 있습니다. 그래서 남자가 좋아하는 가수는 누구다? 샘 존스다. 됐습니다. 거기에 대해서 상대방 여자도 그렇게 생각하는지 물어봤더니 여자는 샘 존스가 아니고 누굴 좋아한대요? 그렇죠. 에릭 카터를 더 좋아한대죠. 그리고 에릭 카터를 더 좋아하는 이유는 He writes all his own song. 그래서 이런 에릭 카터는 싱어송라이터란 말이죠. 싱어송라이터. 싱어송라이터는 자기가 부를 노래를 자기가 작사 작곡하는 사람을 싱어송라이터라고 하죠. 에릭 카터는 싱어송라이터이기 때문에 남자가 여자가 좋아하고 있죠. 에릭 카터를 좋아하는 이유는 싱어송라이터 자기 자신의 노래를 작사 작곡할 부를 노래를 스스로 작사 작곡하기 때문에 여자는 에릭 카터를 좋아한다. 됐습니까? 내용 파악 헷갈리지 않도록 하시고요. 자, 그 다음에 이제 But he doesn't sing as well as Sam Jones. 여기서 he가 대신 받는 것은 에릭 카터겠죠. But Eric Carter doesn't sing as well as Sam does. 그래서 남자애는 에릭 카터 좋아한다. Sam Jones 좋아한다. 샘 존스를 좋아하고 샘 존스를 더 좋아하는 이유는 뭡니까? Beautiful voice. 목소리가 아름답기 때문에 남자는 싱어송라이터보다는 beautiful voice를 갖고 있는 누구를? 샘을 더 좋아한다. 됐습니까? 이게 서로 바꾸거나 이런 식으로 해서 헷갈리게 문제 낼 수 있으니까 내용 파악이 중요하겠습니다. 자, 그 다음에 어법적으로 잘 우리가 살펴봐야 될 건 뭐 좋아하는 거 묻기죠? Who is your favorite singer? 뭐 What is your favorite food? 이런 것들 뭐 중1 때 했던 거고요. 그 다음에 I like Sam Jones. He's the best singer. Don't you think so? 의견 묻고 그 다음에 동의 구하기죠. Don't you think so? 동의 구하기. Well, I think that Eric Carter is better. Eric Carter writes all his own songs. Eric Carter는 자기 자신의 노래를 쓴다 라는 얘기고요. 그 다음에 여기 원급 비교가 보이고 있죠. 그니까, 원급. 그 다음에 여기 does에 대한 얘기 우리가 좀 해야 되겠죠. does에 대한 얘기. But he doesn't sing as well as Sam does. Sam has a beautiful voice. Sam은 아름다운 목소리 갖고 있다. 목소리 아름답다. 이런 얘기 하고 있습니다. 네, 보도록 하겠습니다. 오케이. 그래서 일단 가볼까요? Who is your favorite singer? Who is your favorite singer? 그랬더니, I like Sam Jones. Best singer. Don't you think so? 그렇죠. 의견, 동의 구하기죠. Don't you think so? 그랬더니 글쎄, Well, I think Eric Carter is better.
better. He writes. 자기 자신의 노래를 다 쓴다. He가 누구 대신 왔는지 뭐 이런 건 간단하죠. 오케이. 그런 다음에 계속 남자가 그러니까 뭐라 그래요? As well as Sam does, Sam has a beautiful voice. 얘기하고 있습니다. 자 그러면 예, Who is your favorite singer? 대신에 다른 표현 방법은 뭘까요? Who is your favorite singer? 대신에 What do you think? What do you like the most? What do you like the most? What do you like What singer? 넌 가장 좋아하니? Do you like best? 이렇게 물어도 되겠죠. What singer do you like best? 그러니까 어떤 가수를 너는 가장 좋아하니? What singer do you like best? Who's your favorite singer? 같은 표현이라는 거. 알겠습니까? 네, I like Sam Jones. He's the Sam Jones is the best singer. Don't you think so? 그렇게 생각하지 않니? 자, 그래서 don't you think so를 빼버리고 이 자리에다가 부가 의문을 넣어도 되겠죠. 맞습니까? 그럼 don't you think so 빼버리고 부가 의문 넣으면 어떻게 됩니까? I like Sam Jones. He's the best singer. Isn't he? 해도 되겠죠? Don't you think so? 대신에 부가 의문문인 Isn't he? 를 넣어도 되겠죠. He's the best singer. Isn't he? Isn't he the best singer? Okay, wow, well, I think Eric Carter is better. He는 뭐 누구 대신 왔습니까? Eric Carter writes all his own songs. Eric Carter 대신 왔죠. 그렇습니까? 그래서 여자가 Eric Carter를 더 좋아하는 이유는 스스로의 노래를 스스로 작사하고 하기 때문이다. But Eric Carter doesn't sing as well as Sam does. Sam has a beautiful voice. 그래서 does는 뭐 대신 왔나요? Sam sings 대신 왔죠. But Eric Carter doesn't sing as well as Sam sings. 그래서 이런 does를 보고 뭐라 그럽니까? 대동사라고 그러죠. 대신 오면서 대동사. Sam has a beautiful voice. 아름다운 목소리 갖고 있다. 그래서가 그래서 이렇게 해서 대화 파트 끝났고요. 그 다음에 문법 파트 들어가도록 하겠습니다. 했는 거 잠깐 복습. 자, 사과의 주요 문법은 첫 번째 뭐래요? 의문사를 포함하는 간접 의문. 의문사를 포함하는 간접 의문. 간접 의문이라 그러면 여러분도 익숙하죠. 오케이. 그래서 이 과에서 주요하게 다룰 것은 만약에 Do you know? 라는 말과 그 다음에 Where does she live? 라는 말이 있다. 이 두 문장을 하나로 합친단 말이죠. 그렇죠? 일단 우리말로 Do you know는 뭔 뜻이고? 너는 아니. 고 Where does she live는? 그녀는 어디에 사니? 라는 말을 하나로 합치면 우리말로는? 그녀가 어디에 사는지 아니? 라는 문장이 될 거고 얘를 영어로 쓰면 Do you know where she lives가 된다라는 거. 그쵸? 잘 알고 있죠? 그니까, 그래서, where does she live가, where she lives가 되는 거, 이거. 그니까, 이 문장이 다른 문장 속으로, 그쵸? Do you know 부분이 주절이 되는 거죠? Do you know 부분이 주절입니다, 전체적으로. 주절이라는 것은 그 뜻이 그대로 유지되는, 한글로 해석했을 때 그 뜻이 그대로 유지되는 부분을 주절이라고 하고, 그 다음에 그녀는 어디에 사니? 라고 직접 묻던 것을 그녀가 어디에 사는지라는 것. 얘가 이렇게 바뀌는 거. 얘를 보고는 직접 의문문, 얘를 보고는 무슨 의문문? 간접 의문문이라고 하죠. 직접 의문문이 이런 식이고 간접 의문문 바뀐다. 그래서 영어에서는 이렇게 이 부분이 우리가 집중적으로 봐야 될 부분이 이 부분이죠.
Where 의문사 나왔고 의문사가 있죠 지금 직접 의문문인데 의문사가 지금 보다시피 이렇게 있습니다 의문사가 있고 그 다음에 Does she live? 이 부분이 의문문의 어순을 따르고 있죠 이렇게 의문문의 어순을 따르고 있었는데 얘가 이 속으로 쏙 들어간단 말이에요 Does가 live 속으로 들어가게 되니까 live는 뭐로 바뀌게 된다? lives 이렇게 어순이 바뀌는 거야 이거 보고 직접 의문문이 간접 의문문으로 바뀐다 라고 얘기합니다 됐습니까? 오케이 okay, 그러면 일단 여기에 나와 있는 예문은 I don't know what my needs are and want are 하고 있네요 오케이 okay, 그래서 나는 뭐 한대요? 나는 모른다 그렇죠 보세요 아 예 현관문 앞에 좀 부탁드리겠습니다 예 알겠습니다 예 그래서 my needs and wants my needs and wants는 내가 꼭 필요한 것과 원하는 것들이죠 뭐 일단 이런 식으로 보면요 잠깐만요 예 어머님 예 알겠습니다. 그럼 오늘 지금 수업하고 있는 거는 제가 뭐 일단 뭐 아시다시피 그 인터넷 강의로 할 수 있도록 처리는 해놓고 있는데 혹시 뭐 부족한 게 있으면 도와주셔야 될 것 같습니다. 예, 감사합니다. 예. 그래서 my needs and wants. my needs and wants. 자, 이렇게 돼 있는 문장은 우리가 간접 의문, 직접 의문 파악하기 좀 힘들어요. 그래서 my needs and wants를 일단 대명사 뭐로 바꿔서 생각할 수 있다? they로 바꿔서 쓸 수 있어. 그러니까 자, 그러면 이 문장을 두 문장으로 분리해보면 어떻게 되는지 우리가 생각해보고 그 두 문장이 된 것을 다시 한 문장으로 합칠 때 어떻게 어순 변화가 되는가 이런 것들을 봐야 되겠고요. 그 다음에 뭐 여기에 옆에 있는 해석 잠깐 살펴보면요. 나는 무엇을 모른다? 내게 필요한 것과 내가 원하는 것. 이걸 그것들이 되는 거죠. 그것들. 나는 뭘 모르겠다? 그것들이 무엇인지를 모른다? 알지 못한다. 라고 얘기하는 거죠. 난 그것들이 무엇인지 모르겠다. 그것들은 무엇이니? 라고 직접 물을 수 있겠죠. 그것들은 무엇이니? 라는 것과 그 다음에 나는 뭐한다? 나는 모른다를 합치는 거죠. 나는 모른다 더하기 그것들은 무엇이니를 합치면 우리말로 어떻게 되겠어요? 그렇죠. 나는 그것들이 무엇인지라는 것을 모른다. 자, 그래서 나는 모른다는 그대로 유지되고 있죠. 그렇죠? 나는 모른다 부분은 그대로 유지되고 있기 때문에 이 부분을 보고는 무슨 절이라 그런다? 그렇죠. 이 부분을 보고 주절이라고 그러고 이 부분이 그것들은 무엇이니가 나는 모른다로 바뀌죠. 이 부분을 보고 무슨 절이라 한다? 종속절이라고 하죠. 그래서 직접 묻던 것이 직접 묻지 않는 그러니까 간접 의문이 되어야 할 부분이 어느 부분인지도 우리가 파악을 해야 됩니다. 그러니까 그 다음 부분 Tell us how you are going to spend your money 라고 얘기하고 있죠. 그러면 얘도 끊어 보면 또, 무엇을 네가 돈을 어떻게 쓸 것인지라 는 것을 누구에게 우리에게 뭐해라? 말해달라. 전체적으로 문장은 명령문이죠. 우리한테 말해달라. 그러니까 A에게 B를 말해라 이런 구조죠. 그래서 A에게 B를 말하다 이런 구조로 쓸 수 있는 말하다라는 동사가 많죠. Say도 있고 Speak도 있고 Talk도 있고 Tell도 있고 그렇죠? A에게 B를 말하다 라고 할 때 쓸 수 있는 동사는 Tell A B Tell이죠. Tell 동사. 그러니까 이 자리에 Tell이 사용된 이유도 잘 알아두시고요. 여기 간접 문장의 형식은 명령문이고 사형식 문장이죠. 간접 목적어에게 이렇게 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 이 부분을 말해달라라는 부분이고요. 그러면 이 부분을 직접 물으면 이 부분이 지금 무슨 의문문이 된 부분이다? 간접 의문문이 되어 있는 부분이죠. 그렇죠? 그럼 얘를 직접 물으면 How do you... 아니 우리 말로 네가 돈을 어떻게 쓸 그렇죠? 어떻게 쓸
거시니라고 직접 묻는 게 되는 거죠. 그렇죠? 네가 돈을 어떻게 쓸 것이니라는 말이 다른 문장 속에 포함되려니까 직접 묻던 것이 이렇게 네가 돈을 어떻게 쓸 것이니가 아니고 네가 돈을 어떻게 쓸 것인지라 묻는 것이라는 간접 의문으로 바뀌게 되니까 이 부분이 지금 어느 부분이 간접 의문인지 우리가 잘 봐야 되는데 지금 선생님이 네모로 박스 친 부분이 간접 의문이고 그 다음에 의문사를 포함한다. 여기 was이 있고요. 그 다음에 how가 다 들어있죠. 우리가 이전에 의문사 없는 간접 의문문도 배웠었죠? 기억나십니까? 오케이. 그것도 잠깐 복습, 우리 어차피 한꺼번에 나올 거니까. 자, 이 두 문장을 합치는 건 해봤죠? 그렇죠? 일단 우리말로 I don't know는 나는 모른다죠. 그 다음에 Will he arrive at 9은? 그는 9시에 도착할까요? 그렇죠, 이거 일단 우리말로 하나로 합치면 나는 그가 그렇죠, 9시에 도착할 것인지를 모른다 이 말이고. 오케이, 그럼 영어로 나는 모른다. I don't know. 그렇죠. I don't know. 그러니까 I don't know 부분을 보고 주절이라고 하죠. 그대로 어순이 그대로 유지되는 부분을 주절이라고 합니다. 그 다음에 Will he arrive at 9을 합치면 어떻게 돼요? He will be 그러니까 배웠죠. 그리고 물음표입니까? 마침표입니까? 마침표. 그렇죠. 이 주절에 주절의 것을 그대로 따라가죠. Will he arrive at 9? 이라고 직접 묻던 것이 If he will arrive at 9으로 바뀌는 거 이걸 보고 의문사 없는 간접 의문이라고 배운 기억나죠? 그렇죠? If가 무슨 뜻이다? 인지 아닌지죠. 그렇죠? 그러니까 뭐로 바꿨을 수 있다? 그렇죠. Weather로 바꿨을 수 있다. 맞습니까? 이게 지나간 문법이고요. 잘 알고 있어야죠 당연히. 예, 그거 말고 지금은 이렇게 how나 what이나 또는 뭐 who나 이런 의문사가 있는 간접 의문문입니다. 오케이, 설명 어떻게 되는지 좀 더 보겠습니다. 의문문이 다른 문장의 일부, 일반적으로 목적어, 그러니까 주로 목적어가 되어 있을 때 이것을 보고 간접 의문이라고 하고, 그 다음에 의문사를 포함하는 간접 의문문의 어순은, 그러니까 직접 의문문의, 그러니까 간접 의문문의 어순은 이렇게 된다는 얘기는 직접 의문문의 어순은 어떻게 됐어? 직접 의문문의 어순은 뭐였다? 의문사 플러스 동사 주어였단 말이죠. 의문사 플러스 동사 주어가 다시 원래적인 뭐 are you, where are you 하던 것을 where you are로 바꾼다 이런 얘기죠. 그다음에 여기서 의문사가 하는 역할은 두 문장을 연결하는 무슨 역할을 한다? 뭐의 역할을 한다? 접속사의 역할을 한다. 그래서 I don't know 더하기 what are my needs and wants. 그래서 my needs and wants 안만 길어봤죠? 그죠. 그러니까 원래 뭐랑 뭐랑 I don't know 더하기 what are they를 합치는 거죠. What are they가 뭐로 바뀌고 있다? What they are로 쓰죠. Are they 하던 것을 they are의 어순으로 바꿔야 되는 것을 보고 뭐라 그런다? 간접 의문문이라고 한다. 됐습니까? 네, 그 다음에 그 밑에 비교라고 나오죠. 비교. 의문사를 포함하지 않는 의문문이 간접 의문으로 쓰이게 되면 인지 아닌지라는 뜻의 if나 whether를 쓰고 그 다음에 뭐 그 다음에 are you hungry 라는 말하고 너 배고프니 라는 말이죠. are you hungry 이걸 합쳐보는 거죠. are you hungry 하고 can you tell me 를 합쳐보는 거죠. can you tell me 더하기 are you hungry 하면 어떻게 된다? 넌 나한테 좀 말해줄 수 있겠니? Can you tell me? If you are hungry. 그렇죠. If you are hungry. Are you hungry 하는 것을 if you are hungry, whether you are hungry 이런 식으로 바뀌는 것을 보고 그때는 의문사가 없는 간접 의문이라고 한다. 그래서 do you know? Is he a teacher? 너는 알고 있니? 그는 선생님이니? 합치면 너는 그가 선생님인지 아닌지라는 것을 알고 있니가 될 거니까 do you know if he is a teacher? 여기 물음표는 여기 있는 물음표 같죠. 이 물음표는 사라지는 겁니다. 그 다음에
조금 어려운 부분이 나오고 있는데, 의문사와 사고 판단의 동사, think, guess, believe. 뭐 이거 보면 뭐 설명할지 기억나지 않나요, 혹시? 이거 뭐 하나 빠졌죠? 그렇죠. TBGS. 그렇죠. 뭐가 빠졌습니까? T, B, G. 두개 빠졌죠, 지금? 그렇죠. 여기에 빠져있는 거 뭐? 서포즈랑 또 뭐? 그렇죠. 잘 알고 있네요. Imagine. 이런 것들이 무슨 동 어디에 있을 때 주절에 있을 때 주절에 이런 녀석들이 있을 때 의문사를 문장의 제일 앞으로 끌고 와서 의문사 그다음에 뭐 여기 뭐 있잖아 무슨 수학 공식처럼 돼 있어서 별로 마음에 안 드는데 이렇게 막 하여튼 바뀐다. 그래서 do you think 하고 how much are the shoes를 합치고 있습니다. 자, 여기에서 여러분들이 조심해야 될건 how much가 뭐다? 한 덩어리, 그렇죠. 잘 알고 있죠. 한 덩어리라는 사실. 그렇습니까? How만 앞으로 보내면 안 된단 말이에요. 그렇습니까? 자, the shoes는 안만 길어봤자. 그렇죠. they. 그러니까, 이 the shoes도 분리하면 안 됩니다. 그래서 얘가 이렇게 갈 거고요. 그래서 do you think하고 how much are the shoes를 합치면, 일단, how만 앞으로 가는 게 아니고, how much가 앞으로 가죠. 그렇죠. how much. 그 다음에 do you think는 무슨 절이니까? 주절이니까 어술이 안 바뀌죠. 그 다음에 are they가 뭐로 바뀌고 있다? they are로 바뀐다는 거. 제가 잘 기억하고 있죠. 이런 부분들. 그래서 좀몇 가지 연습을 해보도록 하겠습니다. 그렇죠? 만들어 놓은 거 쓰는 게 낫겠네요. 만들어 놓은 거 쓰겠습니다. 자, 관점 의문문에 대해서 이제 완전히 마무리되고 있죠. 자, 직접 의문문에 비동사가 있는 경우입니다. 그녀는 어디 출신이라고 직접 물어보면 뭡니까? Where are the Where is she from? 그래, 수빈아. Sam, 그래. 저 내일 농구 시합 때문에 안 그래도 어머니한테 연락받았어. 연습하다가 지금 이제 가고 있어요. 그래, 알겠다. 네. 오케이. 그래서 where is she from이라고 묻죠. Where is she from? 그 다음에 can you tell me 이 둘을 합치는 겁니다. 그렇죠? 그러면 우리말로 무슨 뜻으로 합쳐집니까? Can you tell 아니, me 우리말로 너는 그녀가 어디 출신이라는 것을 알고 있니? 그러니까 이 부분이 합쳐질 부분이라 이겁니다. 어순이 바뀔 부분과 바뀌지 않을 부분을 여러분들이 뭐할줄 알아야 된다? 구분할 줄 알아야 되고, 바뀌지 않는 부분을 보고 주절이라고 얘기한단 말이고. 오케이. 먼저 해석을 먼저 생각해보자 이겁니다. 두 문장이 합쳐졌을 때 뭐가 된다? 너는 그녀가 어디 출신인지를 말할 수 있겠니? 그렇죠. 그러니까 이 부분이 어순이 바뀔 부분이고 이 부분은 그대로 유지되는 주절이다 이겁니다. 이 부분이 간접 의문문이 될 부분이다. 나에게 말해줄 수 있겠니? 오케이. 그래서 어순이 그대로 유지되는 주절 부분을 쭉 쓰면 되겠죠? 그렇죠. 넌 나한테 말해줄 수 있겠니? Can you tell 그렇죠. Can you tell me가 되는 거죠. 주절은 그대로 주절을 먼저 씁니다.
오케이. 그 다음에 where is she from은 어떻게 바뀐다? Where she 그렇죠. where she is from. where is she from이 where she is from으로 바뀌면 되겠다. 얘가 가야 된단 말이지. 수술에 있는 문장부호를 따른다. 이제 she가 뭐가 되면 된다? She is가 되면 된단 말이지. 그러니까 자, 그래서 여기까지만 일반적으로 선생님들은 여기까지만 수업을 할 건데요. 저는 여러분들이 많이 틀리는 걸 하나를 더 설명해 드릴게요. 여러분들이 많이 틀리는 건 어떤 것을 많이 틀리느냐 이런 부분에서 많이들 틀리더라고요. 주절은 아무거나 쓰도록 했으면 뭐 I don't know를 쓸게요. 뭐 I don't know라 tell me라든지 tell me 약간 나한테 말해줘. tell me 나한테 말해줘. 너가 뭐할 거냐면 buy the best. 일단 우리말로 써볼까요? Tell me 나에게 말해줘. 얘 말해줘. Who is talking to her? 그녀는 말하는 그녀에게 말하는 그렇죠. 그러니까 그녀에게 누가 대화를 하고 있는 중이니 말이죠. Who is talking to her? 이걸 두 개를 합치면 어떻게 일단 우리말로 먼저 해보면 나에게 누가 그녀에게 말하고 있는지를 뭐 해달라? 말해달라. 이렇게 되겠죠? 오케이. 그러면 주절은 그대로 유지되죠? 나에게 말해줘. Tell me. 그 다음 어떻게 될것 같아요? Who she 자, 지금 뭐 하고 있냐 하면 여러분이 많이 틀리는 거를 설명한다 그랬죠. 지금 뭐 하고 있냐면 직접 있는 분이 who is talking 그렇죠 잘 알고 있는 아 Tell me who is talking to her가 되는 겁니다. 자, 그러니까 who is talking to her? Who is talking to her? 어순이 바뀝니까 안 바뀝니까? 왜안 바뀌죠? 그렇죠. 바로 그거죠. 알겠습니까? 그래서 여러분들이 많이 틀린 것 중에 의문사가 주어인 경우에는 어순이 바뀌지 않는다라는 거. 이해됩니까? 그러니까 뭐 무슨 일이 있었니로 해볼까요? 무슨 일이 어젯밤에 무슨 일이 있었니? 무슨 일이 생겼었니? What happened? 그렇죠? 어젯밤에 last night. 이것도 마찬가지죠. What happened last night은 주어 동사입니다. 주어 동사. 그렇습니까? 그러니까 원래대로면 happened 안에 있던 뭐가 did가 앞으로 나와야 되죠. 그래서 근데 did가 앞으로 나오지 않았다는 얘기는 뭐가 뭐다? 의문사가 주어란 말이야. 그럼 이두 문장 합치면 어떻게 된다고 그냥 tell me what happened last night. 그래서 지금 선생님이 방금 설명한 건 의문사가 주어인 경우에는 간접 의문문으로 변환할 때 어순이 바뀌지 않는다라는 거. 이해됩니까? 됐습니까? 그 외에도 이제 아까 얘기했던 뭐 주절의 동사라죠. 주절의 동사가 TBGSI인 경우죠. Think, Believe, 그다음에 Suppose, 그다음에 Imagine, Guess 이런 경우에는 의문사 그리고 여기에서 조심해야 될거 의문사가 덩어리를 이루고 있을 때도 있단 말이에요. 그러니까 뭐 예를 들어서 이런 경우죠. 무슨 꽃을 What?
What flower? 그녀가 좋아하니? Do 그녀가 좋아하니? Does she like? 그러니까 do you think 더하기 what flower does she like 해보는 거죠, 그렇죠? 그러면 너는 생각하니 무슨 꽃을 그녀는 좋아하니를 합치면 너는 그녀가 무슨 꽃을 좋아한다고 생각하니가 되겠죠, 일단, 그렇죠? 그 다음에 끊어읽기를 해보면 what에서 끊어지는 게 아니고 무슨 꽃 이렇게 되죠? 그래서 이두 개를 합치면 어떻게 된다? What flower do you think? she likes. 그렇죠. What flower do you think she likes가 된다라는 거. 이해됩니까? 여기까지 하면 이제 간접의문문은 여러분들이 다한 거예요. 간접의문문에 대해서는 고등학교 때까지 할게 다 되었습니다. 제가 그다음 계속해서 2번. 2번에 대한 얘기. Should have PP, should not have PP. 과거분사니까 여기 PP형 오는 경우에 대한 얘기죠. 오케이, 그래서 이거는 언제 사실이 아닌 후에, 과거의 뭐가 아닌 사실이 아닌, 이 말은 여기에 not이 있을 때는 과거 시제 의문으로 not을 빼고 같은 문장을 만들 수 있었죠. 그렇죠? 반대로 여기에 not이 없다면 과거 시제 문장으로 똑같은 의미로 not을 넣고 같은 문장을 만들 수 있다는 얘기죠. 오케이. 그래서 I should have thought more carefully 하고 있죠. I should have thought more carefully. 그래서 내가 언제 뭐 했어야만 했었단 얘기입니까? 그렇죠. 과거에 더 신중하게 생각해야만 했었다 이거죠. 그렇죠? 그럼 여러분들 여기서 but 이란 문장, 그래서 이거를 만들 줄 알아야 되는 거죠. 그렇죠? 그다음에 you shouldn't have bought them. 너 누구는 언제 뭐 해야 했었다? 너는 과거에 그것들을 그렇죠. 사지 말아야만 했었는데, but, 그러나, 너는 언제 뭐 했다? 아니, 일단, 우리말로, 너는 언제 뭐 했다? 내 과거에 그것들을 샀다, 이 말이죠. 그렇죠. 그러니까, 이것도 마찬가지. 나는 과거에 더 신중하게 생각해야만 했었는데, 그러나, 누구는 나는 과거에 뭐 했다? 더 신중하게 생각하지 않았었다. 이런 얘기를 만들 줄 알아야 된단 말이죠. 그러니까, 그럼 바로 해볼까요? I should have thought more carefully, but, I should didn't think more carefully. Shouldn't think는 해설은 안 된다라는 얘기죠. But I didn't think more carefully. 마찬가지, you shouldn't have bought them, but you didn't buy them. You buy them. You bought them. But you bought them이란 말이죠. 진짜 예? 확실해? 알겠습니까? 자, 그래서 should have PP, should not have PP는 하지 말아야 했는데 했다 또는 했어야 했는데 안 했다라는 뜻으로 과거의 행위에 대한 후회나 유감을 나타낸다. 그래서 후회하다가 뭐였죠? 후회하다. 그렇죠. 후회하다. Regret. 그 다음에 유감스러운이란 형용사가 있죠. 유감스러운, sorry. 얘는 형용사니까 뭐 I am sorry, I regret. 얘는 동사입니다. I am regret 아니고 I regret that, I am sorry that 이런 식으로 얘기한다. 그래서 I should have studied harder. 나는 더 누구는 언제? 나는 과거에 뭐 해야만 했었다. 나는 과거에 더 열심히 공부해야만 했었는데 안 했다. I'm sorry, I didn't study harder. I'm sorry 대신 쓸수 있는 게 뭐였죠? I'm sorry 대신 쓸수 있는 게 I, 그렇죠? I regret that I didn't study harder. 이렇게 바꿀 수 있다. 예, 그래서 만화 속에 나오는 애가 충치가 생긴 것 같죠? 그래서 나는 먹지 말았어야만 했었는데, 그러겠죠? 나는 먹지 말았어야만 했었는데, I shouldn't have eaten sweet so often. 그렇게 자주 먹지 말아야만 했었는데, I regret I ate sweet so often. 하고 갔다라는 거. 자, 그래서 이거는 뭐 내기 딱 좋아요, 이런 거. 뭐, 어떤 문제 내기 딱 좋습니까, 이거? 그렇죠. 서술형 내기 딱 좋죠. 그렇습니까? 서술형 문제에 대해서 여러분들이 그냥 눈으로 안다라고 생각해서는 안 됩니다. 그렇습니까? 나올 때마다 애들을 바꿔서 사용할 줄 알아야 되겠어요. 그렇습니까? 오케이. 네? 아니, 힘들다고? 예. 네, 다할수 있으면 가면 됩니다. 다 동탄에 채워.
그러니까 뭐 손으로 쓰든지 그건 상뭐뭐뭐 종이에다 쓰든지 아니면 눈으로 보고 할수 있든지 그건 상관 안 숙제라고 하고요. 할수 있는데 숙제예요. 예? 아, 숙제 아니고 여기서 하고 가요. 4번은 상관이 다른데. 그러니까 여러분들이 내일 이제 시험 기간은 얼마 안 남았습니다. 그러니까 할수 있어야 되겠죠. 동의하십니까? 좋네요. 자, 그다음 이제 사과 본문으로 들어가겠습니다. 뭐 아직 안 했는데 이러면 안 돼. 나랑 다 수업했잖아요. 이거요? 예? 아니 지나간 이게 내가 새로운 거내준거 아니잖아. 했던 거한 거잖아. 그렇죠? 자, 그다음 계속해서 본문입니다. 본문 제목은 More allowance, please. 그러니까, 오케이. 그래서 가보겠습니다. 엄마와 종민이 일단 등장인물은 뭐 글의 종류는 약간 뭐 연극 같은 거할수 있는 그런 구조로 돼 있죠. 오케이, 그래서 엄마가 종민이한테 뭐래요? 예? 팔은 또왜 그래? 배구하다 다쳤어. 배구하다 다쳤어? 그 뭐지 반끼리 해갖고 예선했는데 운동회 예선은 너무 급했는데 온신은 다 했는데 됐어. 야, 너 그래갖고 내일 나갈 수 있으대. 내일 풀어요. 내가 보니까 상태가 보니까 내일 풀수 있는 상태가 아닌 것 같은데. 어? 움직임이. 너 그러다 더 심하게 다치는 거 아니야? 일단 해봐야죠. 해봐야 된다. 정규 멤버야? 아니면 후보 멤버야? 내가 주장이 뭐야? 4번째 잘하는 거 전번에도 얘기했듯이 단체 스포츠 하는 건참 좋긴 한데 몸을 좀 아끼세요. 마미 종민이한테 뭐래요? 엄마가 종민이한테 종민, you wanted to talk to us about your allowance, right? right에 대해서 우리 좀할 말이 있겠죠? 그래도 종민이가 뭐래요? Yes, mom. Can you raise my allowance? 그렇죠. Can you raise my allowance? Raise my allowance. 그러면서 이제 raise my allowance 해달라는 이유가 나옵니다. I Always raise all of money. Nice try. I always run out of money. I always run out of money. 오케이. 그래서 뭐 일단 시작부터 어떤 내용이 나올지 제목도 More allowance please 라고 했고요. 그래서 종민, you wanted to talk to us about your allowance, right? Yes, mom. Can you raise my allowance? I always run out of money. 그랬습니다. 그랬더니 엄마들은 당연히 이런 반응 보이죠. 뭐라 그래요? What do you mean? We give you 10,000 won last week. 자, 여기 last week라면 여기 give가 올 수가 없죠? 그렇죠. every week, all week, all week 또는 every week, per week 이거 보면 되겠죠. What do you mean? We give you 여기 현재 시제라는 거. 그래서 우리가 뭘 얘기하고 있다? fact를 얘기하고 있는 거. We give you 그다음에 얘는 어떻게 읽는다고? 10,000 won. 10 곱하기 1000이 많이죠. 그니까, 10,000 won every week. 그니까, 자, 그래서 그럼 한 달이면 얼마 정도 받는지도 계산할 수 있죠. 그죠? 지금 팩트 체크를 해가면서 읽는 겁니다. 오케이. 그랬더니 종민이가 뭐라 그래요? Well, 1,000 won a week isn't enough. For example, a movie ticket, 그렇죠? cost 7,000 won. That means no drink, no popcorn, nothing. 여기 불만사항이 나오는 거죠. Well, 10,000 won a week is enough. For example, a movie ticket costs. 근데 왜 이렇게 얘기하는 것도 좀 그런 게 매달마다 영화 보러 가는 건 아니잖아. 그렇죠. 모아놓으면 될 걸. 오케이. 자, 일단 여기까지 내용 파악 잠깐 해보도록 하겠습니다. 짧게 끊어서 일단 먼저 내용 파악해 보면 지금 이제 분위기는 가족 회의 비슷한 분위기인 것 같아요. 그렇죠? 최소한 몇 명이 모여 있냐면 이렇게 나오니까 최소한 세 명이 이렇게 앉아 있는 것 같아. 그래서 이제 종민이 무릎 꿇고 이제 있는 거죠. 종민이가 무릎 꿇고 엄마 아빠 소파에 앉아갖고
But you want to talk to us about your laws, right? 너 확인하는 거죠? 맞지? 아, can you raise my 용건이죠? Raise my allowance and all that. Raise에 대해서 우리 할 말이 좀 많죠? Raise가 여러 가지 뜻이 있는데 이거 여기에서 raise의 뜻은 올리다. 그렇죠. 인상하다 이 말이죠. 어? 아유, 그 다음에 이제 raise my allowance 해달라는 이유는 always run out of money. 항상 돈이 또 친다 이 말이죠. 돈이 딸린다. 그치, 뭔 소리 하는 거야? 뭐 하는 거야? We give you 10,000 every week. 한 달에 4만원 정도씩 준단 말이죠. 매주마다 만원씩 주는데 뭐라고 이게 뭐 돈이 모자라니 뭔 소리 하는 거야? 그때 종이가 well, 10,000 a week is enough. 일단 충분치 않다라고 얘기하고 있죠. 근데 이렇게 얘기하고 치우면 엄마가 납득을 못하니까, 부모님이 납득을 못하니까 예를 들고 있습니다. 영화를 보러 간 상황을 얘기하는 거죠. For example, 예를 들어 내가 뭐 이렇게 cost 7,000 won. 요즘 또 더 올랐나요? 네. 얼마 전에 나 영화 보러 갔다 12,000원 하는데? 모르겠어요. 둘도 아니면 못 보겠더라고요. 7,000원 하는 건 도대체 어느 정도 얘기야? 어쨌든 12,000원 하더라고. 무슨 영화가 이렇게 비싸진 거겠어요. 예를 들어 무비 티켓 코스트, 코스트라는 건가 아시죠? 지금 주어, 이제 동사고요. 그 다음에 주어가 무비 티켓이란 단수니까 동사에 S 꼭 달아야 되겠고요. 그래서 7,000 won. I have to pay, 말이죠. I have to pay 7,000 won for a movie, 말이죠. 나는 지불해야만 한다. I have to pay 얼마를? 7,000 won, 뭘 보기 위해서, 그 무비, 영화한테 보기 위해서. 예, 그 다음에 이 that에 대해서도 우리가 좀 주목할 필요가 있겠죠? That means, the drink, 그러니까 표 사고 나면 얼마 남아요? 3,000원 남죠. 그거 가지고 뭐, 음료수도 못 사고, 팝콘이 3,500원 정도 하나요? 4,000원 정도 하나요? 더 비싼가요? 영화 보러 안 간다, 우리. 어쨌든. 3,000원 가지고는 음료수도 못 사고, 팝콘도 못 사고, 아무것도 못 한다라고 얘기하고 있습니다. 그러니까, 음료수는. 음료수는 살 수 있겠네. 쓸데없이 왜 이렇게 비싼지 모르겠어. 오케이, 그래서 더 많은 용돈요. More allowance, please. 가 제목이었고요. 그래서 엄마가 뭐라 그럽니까, 종민? You wanted to talk to us about your allowance, right? 이러고요. 자, 그럼 right에 대해서 우리가 얘기해야 되겠죠, 그쵸? 알다시피 You wanted to talk to us about your allowance, right? 그랬더니 종민이가 이거 뭐냐, 너 좀 비켜라. Yes, ma'am. 올려주실 수 있나요? 그렇죠. Can you raise my allowance? I always run out of money. Run out of. 그렇죠. Run out of time. 이거 꼭 알아두세요. 시간이 다 되어 간다. Run out of time. Run out of money. 그러니까 so raise가 여기서 바꿔 쓸 수 있는 표현이 뭐냐 이 말이죠. 그렇죠? 용돈을 인상하다라는 표현으로 raise my allowance 대신에 raise 동사 대신에 쓸 수 있는 건 뭔지 여러분들 어휘 보고 있고요. 네, 뭐뭐를 다 쓰다라는 저 run out of 이외에 다른 표현들 뭐가 있느냐? 뭘 다 쓴대요. 그렇죠? 다 써버리는 거죠. 오케이, 그래 뭐라 하는 기고? What do you mean? 우린 너한테 준다 만 원을. We give you 10,000 won 매주마다. Every week. 그러니까. 오케이, 그래서 여기서 질문은 how much does 종민 get from his parents? A month에 대한 대답을 할 수 있어야 되겠죠. Parents는 스펠링이 뭐 잘못됐네. 여기 쓸데없는 R이 왜 있지? 오케이. 그래서 이 질문의 뜻이 뭡니까? 종민이는 얼마나 많은 돈을 받니? 부모님한테 한 달마다. 생각? 그랬더니 종민이가 Well, 10,000 a week isn't enough. 예를 들어 For example, a movie ticket costs 7,000 won. That means no drink, no popcorn, nothing. 자, 그러면 보겠습니다. 자, 종민, you wanted to talk to us about your allowance, right? Right 대신 쓰는 게 뭐죠? 그렇죠, didn't you? 그렇죠, didn't you? 뒤에 생략되면 didn't you want to talk to us니까. 맞니? 맞죠. 부가의 부분에 대한 문법적인 문제였습니다. Didn't you want? 그러니까 원하지 않았었니? 그 다음에 raise
인상하다. Raise my allowance 대신 쓸 수 있는 것은 increase my allowance나 또는 bring up my allowance 같은 것들이 있겠습니다. 인상하다, increase, bring up, increase my allowance, bring up my allowance. 그치, 수민아? 그렇죠. 나머지 것들 빼와갖고 increase my allowance, raise my allowance, bring up my allowance. 이런 표현들이 있다. 그다음 뭐뭐를 다 써버리다. 일단 run out of, run out of 대신 바꿔 쓸 수 있는 건 뭐가 있을까요? U로 시작하는 use up. 그쵸? I always use up money 말고 I always use up my money 다 써버리다. 그 다음에 spend all of my money 아까 했던 거. 어? I always spend all of my money. I always use up my money. I always run out of my money. 돈을 다 써버려요. 그러니까 이걸 통해서 종민이는 계획적으로 소비하지 않는 뭔가 문제점이 있다라고 미리 생각해 볼 수 있겠죠. 그러면 뭐 부모님이 용돈을 인상해 주지 않을 수 있는 핑계 되는 포인트는 야, 너 좀 계획적으로 좀 돈을 써. 이런 얘기가 나올 것 같죠. 그렇죠? 오케이, 그래서 모라카노란 표현은 님 모라카노 본문에 나와 있는 뭐 What do you mean 있겠고요. 저 What do you mean 있겠고요. 그 다음에 What did you say? What? 잘 알죠. 뭐, I can't get it. I can't get it은 나는 네가 하는 말을 받아들일 수가 없다 말입니다. I can't get it. What did you say? What do you mean? 전부 다 상대방이 하는 말이 어처구니 없음을 표현하는 겁니다. 그렇습니까? 상대방이 얼토당토하는 말을 한다 싶을 때 뭐라는다? What do you mean? What did you say? I can't get it. What? 이런 것들이 가능하다. 그러니까 상대방이 얼토당토하는 말을 한다. 그 다음에 매주마다죠. 매달마다 만원입니까? 매주마다 만원입니까? 그렇죠. 매주마다. 이런 것도 내용 파악해서 우리가 뭐 윗글을 읽고 사실이 아닌 것을 할 때 한 달에 만원씩이 아니고 일주일에 만원씩이라는 거. 오케이, 그렇다면 how much does 종민 get from his parents a month에 대한 대답은 he gets 40,000 won a month죠. 그렇죠? 한 달은 4주니까. 그렇죠? 한 달에 얼마? 4만 원 내지 5만 원 정도 받겠죠. 2월 달이면 뭐 3만 원 될 수도 있을 수도 있고요. 3주일 수도 있으니까. 됐습니까? 오케이, 그 다음에 일주일에 만원은 충분치 않습니다 라는 표현. 일주일에 만원은 충분치 않습니다. 10,000 won a week isn't enough. 됐습니까? 충분치 않다, isn't enough. 그러면 모자란 이란 표현 혹시 알아보십니까? 예를 들어 for example 연결부사 where이 사용됐고요. 그 다음에 여기에 있는 that means no drink 할 때 that은 뭐 대신 왔나요? 우리말로 that을 우리말로 그렇죠. 자, 이렇게 되잖아요. 예를 들어 영화표가 7,000원이에요 that means no drink, no popcorn, nothing 이니까 that을 우리말로 설명하면 자, 이렇게 되잖아. 예를 들어 영화표가 7,000원입니다. 그 말은 음료수 없고 팝콘도 없고 아무것도 없다는 뜻이에요. 이렇게 되잖아. 그러면 대신 뭐 대신 하겠습니까? 대신 뭐든 대신 우리말로 쓰세요. 그러면 영화표가 7,000원 한다라 는 것 대신 왔죠. 영화표가 7,000원 한다라는 것은 음료수 없고 팝콘도 없고 아무것도 없다는 뜻입니다. 됐습니까? 오케이, 대슨 밑에 대한 문제 대비가 되었나요? 대슨에 대해서 쓰세요 라든지 뭔가 대슨에 대해서 영어로 뭐 써보세요 라든지 그 말은 인연도 없고 파콘도 없고 아무것도 없다라는 의미입니다. 그 말은 뭐 영화표가 7,000원 한다라 이거 그러니까 대슨 영화표가 7,000원 영어로 하면 That a movie ticket costs 7,000 won means 그러니까 오케이, 그래서 how much will 종민 get as a change if he buys a movie ticket?
이게 무슨 뜻이에요? 질문의 뜻이. 총리는 얼마나 How much? 왜 안 써줘? 잘못 써줘. How much? 이거야. 안 따라주네. How much will Jongmin get as a change if he buys a movie ticket? 무슨 뜻이에요? 얼마나 많은 돈을 종민이가 받게 될 것인가요? 말이죠. How much will Jongmin get as a change? 바뀐다. 이 change의 뜻이 잔돈이죠, 잔돈. As a change가 그럼 뭐예요? 잔돈으로서, 이 말, 잔돈으로서. If he buys a movie ticket. 만약 그가 뭐 한다면? 그럼 여기에 대한 대답, he will get 30,000. 3만원을 받아? 3,000 won. 3,000 won. As a change if he buys a movie ticket. 됐습니까? 이 질문에 대해서 change가 무슨 뜻인지도 알겠죠? 진짜 알겠죠? 이 문제 나오면 풀 수 있죠? 똑같이는 아니고 응용돼서 나와도 알 수 있겠죠? 됐습니까? How much will Jongmin get as a change? 거스름 돈으로서 얼마나 많은 돈을 받게 될 것인가요? If he buys a movie ticket, he will get 3,000 won. 3,000원 받게 될 거다. 됐습니까? 오케이, 그 다음 부분 가보도록 하겠습니다. 그래서 아빠가 거기에 대해서 뭐라고 얘기하죠. 그래서 아빠가 이제 끼어듭니다. 아빠가 뭐라고 하면서 끼어들어요? We pay for most of your needs like clothes, books, and your cell phone. 이렇게 얘기하죠. Your allowance is for snacks and other small things. 아빠는 이걸 small이라고 생각하죠. Okay, small은 여기에서 의미가 무엇인지도 중요하겠습니다. small의 의미가 무슨 뜻이냐. 크기가 작은은 아니죠, 여기서. 그쵸? 그쵸. 그래서 아빠가 계속 얘기합니다. I think 40,000 won a month for a 16-year-old is enough for routine. 이로 시작하는데요. Extras like those. We pay for most of your needs like clothes, books, and your cell phone. Your allowance is for snacks and other small things. I think 40,000 won a month for a 16-year-old is enough for extras like those. 맞습니까? 그랬더니 종민이가 뭐라 그래요? Those small things cost a lot, you know. You raise my allowance. Chores and... Will you raise my allowance? What? Okay. If I do more chores, 아닐까요? Those small things cost a lot, you know. Well, will you raise my allowance if I do more chores? 뭔가 suggest 하고 있죠, 동민이가. 그렇죠? suggest의 뜻이 뭐예요? 제안하고. 그렇죠, 제안하고 있죠. 그렇습니까? 그랬더니 엄마가 그 제안을 받아줍니까? 안 받아줍니까? 안 받아주면서 뭐라 그래요? You should do chores. You should do chores as a member of the family. You should do chores as a member of the family. I'm not going to give you money for doing them. You know what? I think you should learn how to work. How to wait.
How to mow your money more wisely. Save it. How to spend your money more wisely. 됐습니까? 그랬더니 종민이가 얼굴 빨개져서 뭐라 그래요? I'm not wasting money. 됐습니까? 자, 일단 이 부분까지 지금까지 대화가 어떻게 됐었냐면 종민이가 talk about his allowance. 맞죠? 그래서 이런 거는 뭐였어요? Raise my 뭐 해달라? Raise my allowance 해달라. 그렇죠? 그랬더니 What do you mean? 뭘 카라고 이러죠 엄마가. 그렇죠? 얼마씩 주고 있다? 일주일에 만 원씩 주고 있다 이러죠. 주지 말아. 라고 얘기하죠. 그렇죠? 그렇게 말해주는데 뭘 왜 그래? 그랬더니 그렇죠? 항상 돈이 I always run out of money. 그렇죠. 항상 돈이 바로 다 써버리고. 그렇죠. 왜 그러냐? 예를 들어서 a movie ticket costs $7,000. That means the drink, the popcorn, nothing. 삼촌 갖고 아무도 못 산다 그랬죠. 그렇죠. 그랬더니 아빠가 끼어들어서 이제 we pay for 자 그래서 우리가 뭐 해야 된단 말입니까? 네가 꼭 가져야 하는 것들의 대부분을 뭐 한다? pay for 해준단 말이야. 우리가 your needs를 뭐 해주고 있다? pay for 해주고 있다. 그러니까 네가 필요로 한 것들이 예를 들고 있죠. 동민이가 없어서 안 되는 거 걸고 먹고 다닐 수 없죠. 그래서 그 다음에 뭐 공부 안 할 수 없죠 학생인데 또 뭐 그렇죠. 휴대폰 안 쓸 수 없잖아요. 이 세상에. 그래서 여기에서 이거 중요한 거, 내용 파악이 중요한 게 뭐냐. 종민이 여기에 뭐랑 뭐를 구분할 수 알아야 되냐면 needs와 wants를 구분할 줄 알아야 돼요. needs와 wants. needs에 뭐가 속하느냐. 종민이의 needs가 뭐고 종민이의 wants가 뭔지를 구분할 줄 알아야 되겠어요. 종민이의 needs에 속하는 게 뭡니까? clothes랑 books랑 cell phone, 휴대전화 요금은 needs에 속하는 거죠. 그래서 오케이. 그리고 나서 이제 여기에 보면 snacks and other small things가 needs가 아니고 뭡니까? 얘들이 뭐? wants에 속하는 거죠. 있어도 되고 없어도 되는 것들에 속하는 거죠. 간식 안 먹는다고 해서 뭐 오늘 뭐 떡볶이 안 먹는다고 해서 굶어 죽는 거 아니잖아요. 그쵸? 영화 안 본다고 해서 애가 갑자기 일주일 한 달 동안 영화를 못 봤어. 그 다음날 아침에 변사체로 발견되고 이런 거 아니잖아요. 그쵸? 근데 그게 바로 뭐, needs와 wants의 차이점이에요. 그니까. 그래서, 아빠가 생각하기에는, 저 16살짜리한테 한 달에 4만원 어떨 것 같다? 충분할 것 같단 말이죠. Extras like those. Extras like those가 needs예요, wants예요? wants죠. 그쵸? Extras like those. 있습니까? 그러니까 아빠가 생각하는 스낵이라든지 여기에는 안 나와 있지만 무비 티켓 이런 것들, 팝콘, 드링크 이런 것들이 니즈다, 원츠다, 원츠에 속한단 말이죠. 그렇죠? 그러니까 종민이는 자기가 종민이는 교과서, 아니 뭐 참고서 이런 것들 책 사야 되는 거 용돈에서 사야 되는 겁니까? 부모님한테 책 사야 되면서 돈 타서 쓰면 되는 거죠. 그렇죠? 뭐 이번 달에 내가 뭐 데이터 요금이 많이 나왔다. 그렇죠? 그래서 평상시 나오던 요금보다 많이 나왔다고 해서 종민이가 용돈에서 내는 게 아니죠. 부모님이 내주신 거죠. 휴대전화 요금도. 그렇죠? 맞습니까? 뭐 갑자기 날씨가 추워졌는데 몸에 뭐 내가 갑자기 뭐 키가 훅 커가지고 막 몸에 맞는 코트가 없다 이런 거 다 부모님이 사주시는 거죠. 됐습니까? 오케이. 근데 종민이가 거기에 대해서 그러한 자 여기에 스몰의 뜻은 뭐? 그렇죠. 소소한이죠. 그렇습니까? 크기에 대한 얘기가 아니고 뭡니까? 중요성에 대한 얘기죠, 이거. 그렇습니까? 크기에 대한 얘기를 하는 것이 아니다. 여기에 이 반대말은 빅이 될 수도 있습니다. 빅이 큰이란 뜻도 있지만 중요한이란 뜻도 있으니까. 여기서 사소한이란 뜻으로 쓰였다는 것도 알아두시고 어휘적으로 The small things cost a lot. 비용이 많이 든대죠. 아버지께서도 아시다시피 이 말이죠. 그래서 제안합니다. 뭐 해 주실래요? Will you raise my allowance? 만약 내가 뭐 한다면 If I do more chores. 이 chore에 속하는 게 뭐가 있습니까? 설거지라든지, 청소라든지 이런 것들 있죠? 그런 것들을 한다면, 올려주시겠어요? 했는데,
엄마가 받아줘요, 안 받아줘요? 엄마가 어떤 생각을 갖고 있죠? So you should do chore. 너는 집안일 해야만 한다. As a member of the family. 뭐로서? 가족의 일원으로서. 그러니까, 가족의 일원이라면 집안일은 그래서 기본적으로 해야 될 거라는 생각을 가지고 계시죠, 지금. 그렇죠? 그래서 I'm not going to give you money for doing them. doing them에 대한 얘기도 뭐 doing them 대신에 바꿔 쓸 수 있는 게 뭔지 이런 것도 우리가 생각해 볼 수가 있겠죠. 그렇죠? 동의하십니까? 예. 그래서 you know what? you know what의 뜻은 뭐예요? 아니, 너 그거 아니? 말 상대방의 주의를 받게 하는 거죠. 그러니까 예를 들어서 이렇게 수민이가 들고 있으면 뭐라고 주는 거예요? you know what? 얘기하는 거죠. 그러니까 저렇게 잠깐 깼다가 좀 이따 또 잘 졸겠죠, 그쵸? 손목도 아프겠다, 그치? 글씨도 쓰기 힘든데 잠이나 가자, 이거. You know what? 너 그거 아니? I think you should learn. 자, 중요한 부분이니까 빈칸이 있겠죠? Okay, how to spend your money more wisely. 자, 이거 여기에서 쭉쭉 이어지다가 이 부분에서 쭉쭉 이어지다가 뭐까지 갈 수 있습니까, 이거? 이거 어디까지 이어져요, 이거? 그쵸, 여기까지 이어질 수 있는 거 알죠, 이거? 의문사 플러스 투두는 뭐로 바꿔 쓸 수 있고, 그거 알고 봤더니 뭐였더라? 간접 의문이었더라. 기억나시죠? 그쵸? I think you should learn how to spend your money more wisely. 그 다음에, 모범적으로 중요한 건 wisely에 대해서 시험 문제 많이 나와요. 그렇습니다. 그러니까 여기에다가 wisely를 써야 될 거냐, wisely를 써야 될 거냐. 당연히 우리가 여기 보이고 있습니다. 그리고 부사를 써야 되는 거는, 왜? 현명하게가, 더 현명하게가 사용되어야 되는데, 더 현명하게라는 부사를 써야 되는 이유는, spend라는 뭐를 꾸며줘야 되기 때문에, spend라는 동사를 꾸며줘야 되기 때문에, 동사 꾸며주려면 여기에 형용사 형태인 wise가 아니고, wisely라는 어찌 쓴다, 어찌 쓴다, 더 현명하게 쓴다, 말이죠. 그러니까 동사를 꾸며주려면 형용사가 아닌 뭐, 부사가 그 역할을 해야 된다는 거. 그렇습니다. 더 현명하게 쓰는 방법을 배워야만 한다고 생각해 라고 말씀하시죠. 그렇습니까? 그랬더니 I'm not wasting money. 자, 지금 종민이가 뭐라고 주장하는 겁니까? I'm not wasting my money 라고 하는 말을 통해서 종민이는 자기가 생각하기에는 자기가 쓰는 돈이 자기가 꼭 써야 할 곳에만 쓴다라고 생각하는 거죠, 지금. 그렇죠? I'm not wasting my money 라는 말을 통해서 종민이가 자기의 소비 패턴에 대해서 어떤 생각을 갖고 있다? 나는 꼭 써야 될 것만 쓰는 거야 라고 생각하고 있단 말입니다. 근데 이어지는 대화에서는 부모님은 그렇게 생각하지 않으시겠죠. 그렇죠? 뭐 그러니까 이제 뭐가 그 뒤에 이어지냐면 예를 들고 있죠. 그렇죠? 너 전번에 뭐 애가 이제 동민이가 그 전에 뭐 사왔던 물건을 막 예를 보는 거잖아. 그래서 휴대폰 아니 뭐야 뭐 이어폰 있는데 이어폰 또 사들고 들어온다든지 청바지 있는데 청바지 있는데 나가서 청바지를 또 가지고 누구 온다든지 그런 것들은 이어폰 꼭 필요했던 거야 뭐 이런 식으로 막 비난을 하는 거죠. 옛날에 샀던 물건들을 예를 들면서. 됐습니까? 자세히 살펴보기. 그래서 일단 우리는 지불한다? We pay for. 네가 꼭 필요한 것의 대부분? Most of your needs. 뭐와 같은 like clothes, books, and your cell phone. 됐습니까? Okay, we pay for most of your needs. 그다음에 엄마가 계속 얘기, 아빠가 계속 얘기, 아빠가 얘기하는 겁니다. 엄마가 한 말인지 아빠가 말한 건지도 구분할 줄 알아야 돼요. 됐습니까? 그래서 아빠가 계속 얘기합니다. 뭐라 그래요? Your allowance is 네 용돈은 있다. 이런 것들을 위해서죠. 그래서 뭐? For snacks and other small things. Your allowance is 네 용돈이 존재한다. 뭐를 위해서? For snacks and other small things. 사소한 것들을 위해서 얘기하고요. 그 다음에 아빠 의견을 얘기합니다. 아빠 의견 뭐? I think 40,000 won a month. 그렇죠? For a 16-year-old is enough for extras like those. 어? 일단 빈칸되어 있는 것들 쭉 보면요. 그거 같은 것들이 나올 수 있겠죠? MS Next and 다른 것들입니다. 다른 것들. 또 다, 이 언어 뒤에는 단수명사가 와야 되죠. 근데 여기 이와 같이 복수명사가 있으니까 얘는 문법적 탈락. The other도 안 됩니다. The other는
어떤 한정된 것 중에 정해놓은 나머지인데 여기는 한정된 것 중에 정해놓은 것이 아니고 그냥 일반적인 나머지이기 때문에 other things입니다. other things. other 보다야 되는 I think for it out of one month for 그 다음에 뭐 이 부분에 대해서도 뭐 많이 얘기했죠 이거? 그쵸? 뭐가 아니다? 16 years old 해야 되는 거 아, 하면 안 되는 거 아시죠? 이게 한 단어입니다 이게 한 단어 이렇게 이와 같은 단수형, 복수형 단수형 써야 되는 거 잘 알고 계시죠? 이렇게 하이픈으로 묶여 있으면 한 단어고 얘는 형용사칙이 되기 때문에 S를 쓰지 않는다는 거 is enough 주어가 뭐기 때문에 4,000 won a month죠 한 달에 4만원 그렇죠? 그럼 그것들이야 그것이야 그것 it is죠 it are 아니겠죠 it is enough just like those 아? 그래서 이와 같은 전치사들 많이 나와있으니까 전치사 빙판 주의하시고요 그 다음에 위 문장에 by를 넣는다면 넣은다면 was it for 어떤 형태로 넣어야 되느냐 by를 어디다 넣었다는 얘기죠 네, 그 다음에 those에 대한 얘기 those 그 다음에 extra에 대해서 좀 자세하게 살펴보겠습니다. 오케이. 근데 그러한 사소한 것들이 비용이 많이 들어요 라고 얘기하죠? 그렇죠? 그래서 그러한 사소한 것들이 비용이 많이 듭니다. Those small things cost a lot. 아시다시피 you know. 그래서 해주시겠어요? 그죠? Can you raise my allowance if I do more 집안일 chores 그러니까 자 보겠습니다 일단 빈칸되어 있는 것들 코스트란 동사 알아야 되겠죠 그러한 사소한 것들이 뭐한다 비용이 든다 어떻게 많이 they cost a lot 아시다시피 you know죠 당신도 아시다시피 엄마 아빠도 아시다시피 그래서 부탁하는 표현 올려주시겠어요? Will you raise? Can you raise? 상대방에게 부탁할 때 Would you raise? 이런 것도 가능하고 저기 앞에 가면 그 뭐야 UP 영어에서 부탁해놨다고 핫도그 5개 있거든? 좀 받아와라 가위바위보에서 지는 사람 올려주시겠어요? Will you raise my allowance? 만약 내가 더 많은 집안일을 한다면 If I do more chores 자 여기에 이 부분에 대해서 우리가 약간 집중해서 보면요 선생님이 왜 이거 두 개 중에 하나를 고르라고 했습니까? If 그렇죠 If가 무슨 뜻일 때 그렇죠 만약 뭐뭐 한다면 일 때는 앞으로 미래에 할 일일지라도 무슨 시제가 대신한다? 현재 시제가 대신한다라는 문법 아시죠? 그렇죠? 그러니까 If I will do more chores 하면 절대로 안 돼요 됐습니까? If I do 해야 됩니다. If I do more chores. 오케이. 그래서 상대방한테 부탁할 때 해주시겠어요? 이거죠? Will you raise? Can you raise? 상대방한테 부탁할 때 Will you raise? Can you raise? Would you raise? Could you raise? 네 가지 아시죠? 상대방한테 해줄래? Can you? Will you? Could you? Would you? 됐습니까? 무슨 소리야? 운다? 뭐야? Oh my god! 아! 아, 운다? 오늘 비 온다는 거 없었는데. 그치. 역시 기가 막혀. 와, 없다. 아, 참, 주민 소문 나요. 셀프로 체크하면 됩니다. 셀프로 체크해서 끝난 다음에 할 건 다 할 수 있으면 지나가면 돼. 숙제로 하면. 네? 숙제로 하면 안 되냐고? 야, 니들 숙제면 돼. 그 빈칸 채워오는 숙제도 해도 안 해, 오는 아니, 할 수 있어요. 이제 저를 믿어보고. 아니, 저는 EBS나 그런 거 다 하자. 그렇네, 그럼. 넌 네. 숙제 오시면 하면. 네, 그렇죠. 왜, 명진도 요새 열심히 하잖아, 그치? 그렇죠, 그렇죠. 3, 4과 단어 다 외웠지. 클래스 카드 있는 거. 선생님이 일일이 체크해야 되는 거 아니지? 본인 스스로 이제 상 중간도 됐는데 자료도 다 줬는데 다 상황 기억 진짜 아 아니네 붙이는 거 같은데 야 이거 불가능이야? 아빠끼리면 많이 먹어야 자 이거 할게요
집이 혼자고 있지. 난 못생긴 사람이야. 이쁜 사람이 못생긴 와, 비원 확률이 30%. 감사합니다. 야, 빨리 먹고 가. 배불러? 아니요. 아, 요 안에다 너 하는 거. 오케이. 그래서 chore에는 아까 들어봤습니다. washing the dishes 라든지 cleaning the 뭐 house 뭐 이런 것들. 그렇죠? do the laundry. do the laundry가 뭔지 아세요? do the laundry? 세탁 빨래하다. 이것도 알아두셔야 돼요. 한번 보여주면 알겠죠. 세탁하고 빨래하다. 됐습니다. 이런 것들이 chore에 속한다라는 거. laundry. Okay, because those small things cost a lot, you know. Because will you raise my allowance if I do more chores? 집안일 더 한다면. 그래서 여기까지 잠깐 내용을. 종민이와 부모님은 어떤 점에서 의견 충돌이 일어나고 있고, 종민이는 어떤 제안을 하였고, 그 제안에 대해서 부모님이 어떤 얘기를 하죠. 그렇죠? 이런 것들을 파괴됐습니다. 그래서 일단 의견 충돌이 일어나고 있는 지점은 지금까지 나와 있죠. 그렇죠? 먹고 있는데 뭐 왜 맞다가 틀리는가. 자, 애즈는 뭐뭐 할 때란 뜻도 있다 했어요. 그래서 I saw her. 내가 그녀를 봤었다. As she met James at the station. 뭐 할 때 그녀가 여기에서 제임스를 만났을 때. 뭐뭐 할 때 when으로 바꿨을 수 있는 애즈도 있고 because와 같은 뜻으로서 reason으로서 애즈가 있다. I didn't go to school. 내가 뭐 했대요? 네. 학교에 안 갔대죠. As I was sick. 내가 아팠기 때문에. Because I was sick. 그 다음에 몸으로써. Do it as I said가 뭐 뜻일 것 같아요. Do it as I said. 내가 말하는 거. 또 내가 말했던 것과 똑같이 그것을 해라. 내가 말했던 대로. As I said. 내가 말했던 대로. As I said. 뭐 she is as tall as me. 이것도 뭐뭐만큼 뭐뭐와 같이 나만치 나처럼 키가 크다. I'm telling you as your teacher. 선생님. 그래서 난 너의 선생으로서 말하고 있는 중이다. 말고. 어? 오케이. 그러면 이런 것들을 여기에서 as가 들어가 있는 다양한 것들을 as가 여러 가지 뜻이 있으니까 각각의 문장 속에서 무슨 뜻인지 여러분들이 해석할 수 있어야 돼요. Water falls from the air as rain or snow. 뭔 뜻이겠어요? 일단 누가 뭐 한대요? 물은 하늘에서 떨어진다. As rain or snow. 비나 눈이나 눈같이 비나 눈으로서 몸으로서 이 뜻이죠. 그렇죠? 비나 눈으로서 하늘에서 떨어진다. 그럼 the water cut rocks as it flows. The water cut rocks. 누가 뭐 한대요? 돌을 깬다. 그렇죠. 물이 돌을 자른대죠. As it flows. 흐를 때. 그렇죠. 그것이 흐를 때. 흘러갈 때. 이건 when이죠. when의 as죠. 이거. However, Apollo just thought of Cupid as a weak little boy. 그러나, Apollo just thought of Cupid. 그냥 Cupid를 여겼다. Thought, think에 봤고요. 여겼다. As a weak little boy. 약한, 그렇죠. 약한 어린애로서, 뭐뭐처럼, 뭐뭐로서 느꼈다. Do it as you want. 네가 원하는 대로. 그것을 해라. 뭐뭐처럼, 뭐뭐대로, 뭐뭐와 똑같이 라는 뜻의 as죠. Leave the things as they are until the police arrive. Leave the things as they are until the police arrive. Leave the things as they are. 뭐 같아요? 그 물건을 그대로 놓고 예, 그대로 두래죠. 그렇죠. 뭐를 두래요? 그 물건들을 as they are. 그것들이 있는 그대로. 됐습니까? 그렇죠. 경찰이 뭐 할 때까지? 도착할 때까지. 그것들이 있는, 뭐, 이 뜻이면 3번의 뜻입니다. 그것들이 있는 대로 as they are.
Then I met her as I exercised. I met her as I exercised. 내가 뭐 했대요? 난 그녀를 만났대죠. As I exercised. 그래서 내가 운동했을 때, 뭐뭐 할 때죠 이거. 그 다음에 뭐뭐, 이건 뭐, 뭐뭐처럼이죠 이거. 그녀처럼. 나는 그녀만큼 그녀처럼 키가 크다고요. 그 다음에 Did you go to bed early as you were tired? Did you go to bed early? Did you go to bed early? 오늘 일찍 자러 갔었니? As you were tired? 그렇죠. 네가 피곤했기 때문에. 이거 뭐뭐 했기 때문에죠. 그래서 as가 들어가 있는 다양한 문장들을 왜 해석할 수 있어야 될까요? 시험 문제에 어떤 문제가 나올 수 있다? as 그렇죠. as에다가 밑줄 꺼놓고 이 as와 같은 뜻으로 쓰인 것을 골라라 또는 다른 뜻으로 쓰인 것을 골라라라는 문제에 대해서 대비할 수 있어야 되겠죠. 됐습니까? Okay. My man, I'm not going to give you money. I'm not going to give you money. 그런 일을 한 것 때문에 for doing them 이거 for doing them 그런 거 한 것 때문에 뭐뭐 때문에 할 때 for를 써야죠 for it 그것 때문에 for doing them 그런 일 하는 것 때문에 I'm not going to give you money for doing them 그러니까 for doing them은 뭐로 바꿀 수 있을까? As you do them 그죠? As you do them은 뭔 뜻이에요? 네가 그것들을 하기 때문에죠. I'm not going to give you money as you do them because you do them. 그래서 집안일 한다고 돈 안 주겠다고 얘기하는 사람은 누구? 종민스 마음이죠. 그래서 여기 있는 I는 종민스 마음이라는 거. 그 다음 여기에 them은 뭐 되시겠나요? I'm not going to give 그렇죠 chores 되시겠죠 for doing chores 그니까 그 다음에 집안일을 하고 용돈을 받는 것에 대해서 엄마의 의견은 positive예요? negative예요? negative하죠? negative한 이유는 당연한 일이니까 됐습니까? 뭐로서 당연한 일이니까 as a member of the family 됐습니까? 오케이 그러고 나서 엄마가 충고합니다 상대방에게 충고할 때 이렇게 충고할 수 있죠 I think you should 그래서 난 네가 배워야만 한다고 생각해요 I think you should learn 무엇을 how to spend your money more spend more 내용 파악이 전혀 안 돼 있군요 너의 돈을 더 어떻게 쓰는 방법? wisely하게 쓰는 방법이죠. 그렇습니까? How to spend your money more wisely를 익혀야만 한다고 생각한다. 자, 이거에 should have PP 배웠다고 해서 막 쓰는 거 아니겠습니다. 네가 지금 배워야 한다고 생각한다니까 should learn이죠. You should learn how to spend your money more wisely. I think you should learn. 자, 이 부분에 대한 얘기 내용이죠. 아까 얘기했던 how you should spend 그걸 바꿀 수 있죠 how you should spend your money more wisely 자 이 부분을 보고 뭐라 그럽니까? 그렇죠? 이 부분을 보고 뭐라 한다? 간접 의문문이라고 한단 말이죠 그럼 얘만 빼내면 how you should spend your money more wisely만 빼내면 How should you spend your money more wisely? How should you spend로 바꿀 수 있겠죠? How should you spend가 How you should spend로 바뀌는 게 이과의 주요 문법인 간접 의문문이고요. 간접 의문문은 이와 같이 의문사 플러스 to do로 바꿨을 수도 있다라는 거. 그러니까 의문사 플러스 to do와 간접 의문문은 연결된 문법입니다. 이과의 주요 문법이 간접 의문문이죠. 게다가 그렇습니까? 네, 그래서 여기 wisely를 써야 되는 이유는 얘기했습니다. 더 현명하게 그렇죠. spend를 꾸며줘야 되는 거죠. 그래서 더 현명한 쓰는 겁니까? 더 현명하게 쓰는 겁니까? 그래서 어찌시 부사 형태인 wisely를 써야 된다는 거. 네, 그래서 엄마는 용돈을 올려주지 않고 종민이 어떤 면을 지적하고 있나요? You don't spend
your money wisely 라고 얘기하는 거죠. 그렇죠? 그러면 너는 더 현명하게 써야 되는데 그러지 않았어. 그렇죠? 맞습니까? 넌 더 현명하게 써야 되는데 그러지 않았어. 너는 써야만 했었다. You should have spent your money more wisely, but you didn't. 알겠습니까? 이렇게 이어지죠, 이과의 문법하고. 알겠습니까? You should have spent your money more wisely, but you didn't. 오케이, 그랬더니 엄마, 나는 돈을 낭비하고 있진 않아요. Mom, I'm not wasting money. 하면 되겠죠. 그러니까 낭비하다는 waste죠. 미안하다. waste 이외의 것들 특별히 뭐 시간 낭비하다, waste time, waste money, 뭐 squander도 있고요. squander, resource가 뭐 같아? resource 제공하다, 자원. 자원이죠. waste 자원. resources. fortune이 뭐예요? fortune 행운. 행운이란 뜻도 있고 재산. 재산이란 뜻도 있죠. 네. waste 잠깐 살펴봤고요. 그다음에 웨이스트의 다양한 의미. 여기서 웨이스트의 뜻은 낭비하다로 쓰였죠. 그 외에도 무슨 뜻이 있습니까? 소비하다. 응? 스펜드? 낭비. 낭비? 웨이스트는 낭비하다라는 뜻도 있고요. 그 다음에 폐기물이란 뜻도 있죠. 그러니까 폐기물이란 동 명사로서는 폐기물. 그 다음에 동사로서는 낭비하다 이런 뜻도 폐기물이란 뜻도 있다라는 거 알아두시고요. 뭐 웨이스트 빈 하면 쓰레기통이죠. 뭐 waste pipe 하면 하수도를 waste pipe라고 얘기하겠죠. 오케이, 그래서 여기까지 다음 시간에 마찬가지 복습 확인 준비해 주시면 되겠습니다. 오케이. 네, 끝났나요? 네. 이거 공부 어떻게 돼요? 네? 여러분들이 공부하고 이제 나는 충분히 했어 하면 가면 됩니다. 이 하고 가요? 네. 아, 그래요? 아까 드린 거 복습 다시 볼까요? 오늘 했는 거 복습해서 다음 시간, 마찬가지 다음 시간에 똑같은 게 오늘 수업 했는 거에 복습 자료가 나갈 테니까 준비해 주시기 바랍니다. 오케이, 이왕이면 수업합시다.